안녕하세요, 더 메카닉입니다. 오늘은 벤츠 W222 S클래스 S400 모델이에요. 차량을 저 메카닉 쪽에 입고 해주시는 이유는 장시간 주차 후 첫 시동 시 엔진에서 다다다다닥 소리가 나는 그런 증상, 그 증상 때문에 차량을 맡겨주셨어요. 그래서 오픈한 지 10분밖에 안 지났는데 8시부터 방문해 주셔서, 왜냐면 1시간 이상 세워놔야 증상이 나타나니까 그때부터 차가 이미 와 있었어요. 그러니까 아주 일찍 오신 거죠, 고객님께서. 그래서 1시간 이상 차를 주차해 놓고 아까 고객님하고 같이 시동을 딱 걸어봤어요. 그러니까 진짜로 한 2초에서 3초 정도 다다다닥 하고 소리가 사라져요. 그 이후부터는 제시동 시에 소음 발생하지 않습니다. 그래서 차량을 다시 이제 현장으로 들어왔고, 현장에서 이제 장시간 또 세워놓고 소리를 좀 들어볼 거예요. 그 사이에 진단기로 이제 차량을 전체적으로 이제 확인해봤는데 폴트 코드가 있었어요. 뱅크 1 쪽에 흡기 캠축 위치가 맞지가 않는다. 그 이유는 여러 가지가 있겠죠. 뭐 타이밍 정렬이 잘못됐거나, 타이밍 정렬은 잘 됐으나 캠 어저스트가 고장났거나, 둘 다 정상이지만 캠축의 토닐 센서가 문제가 있거나, 뭐 기타 여러 가지가 있습니다, 원인은. 어쨌든 이것도 결국은 엔진 쪽을 다 뜯어서 안쪽을 봐야 될 것 같은 상황이라서 이제 카메라를 켜게 됐고요. 일단 차를 좀 세워놓고 어떻게 소리가 발생되는지 한번 들어보도록 하겠습니다. 차 세워놓고 1시간 반 정도가 지났어요. 이 상태에서 시동을 걸어보고 소리가 어떻게 발생되는지 한번 들려드리겠습니다. 똑같다. 다시 됐어요. 소리 들으셨나요? 처음에 탁탁탁탁탁탁 하는 소리. 이런 소리는 일단 엔진 내부에서 발생했고, 뱅크 1 쪽에서 여기서 발생했어요. 캠 어저스트가 불량해도 이런 소리가 발생하고, 타이밍 체인 장력이 불량해도 이런 소리 발생할 수 있습니다. 타이밍 체인 장력 같은 경우는 오랜 시간 지나면서 엔진 내부에 잔압을 유지하고 있어야 되는데, 오일의 잔압을, 그 압력이 해제돼 버리는 거죠. 그러면 시동 거는 순간 오일 압력이 상승할 때까지 체인이 라팔라팔라팔 걸리는 거예요. 그러면서 소리가 발생할 수도 있고, 이거는 결국은 엔진을 뜯어봐야 어떤 상황인지 알 수 있을 것 같습니다. 지금 차량에 이제 캠 샤프트와 이제 캠 어저스트 이쪽을 점검하기 위해서 어느 정도 탈거를 해놨어요. 실린더 헤드 카바는 이미 한번 탈거를 해서 상태를 한번 봤습니다. 근데 지금 다시 이렇게 덮어놓은 이유가, 다 탈거를 하지 않은 상태에서 캠축 센서의 홀 위치만 확인을 해서 현재 이 차의 타이밍 상태가 어떠냐를 판단할 수가 있는데, 제가 판단했을 때는 양호한 편이었어요. 타이밍을 확인하기 위한 위치를 정확하게 위치를 해놓고, 이렇게 캠축 센서가 들어가는 구멍을 통해서 봤을 때 저 톤휠 센서가 딱 원의 중앙까지 와 있다면 타이밍 정렬 상태는 나쁘진 않았어요. 그 부분은 어떤 걸 확인한 거냐면, 당연히 이제 타이밍 체인 정렬이 제대로 됐는지가 중요하긴 하지만, 이 차 이슈 중에 하나가 이 부분이에요. 이 포인트. 이거를 이제 톤 휠이라고 하는데, 이 부분이 열박음되어 있는 타입이라서 오래 사용하다 보면은 이 부분이 자기 위치에서 돌아가 버려요. 그렇게 되면은 물리적으로는 이 차가 정확한 타이밍이라도 ME에서는, 엔진 컨트롤 유닛에서는 이 위치로 캠축의 위치를 측정하는 거기 때문에, 기계적으로는 정확한 타이밍이라도 이 톤휠 변형 때문에 타이밍이 계속 안 맞는다고 표시를 할 수 있다는 거죠. 다행히도 이 차는 이 부분은 특이사항은 없어 보이고요. 타이밍 체인 쪽을 봤을 때 장력도 나빠 보이진 않았습니다. 이 부분이 체인 텐셔너인데, 시간이 오래 지나면 잔압이 해제되면서 뒤로 밀려서 체인이 찰랑찰랑 거리게 되는 거죠. 그래서 이 차는 흡기 캠 어저스트를 탈거해서 캠 어저스트만 교환을 해서 한번 이 소음 증상을 개선해보고, 아까 ME의 폴트 코드가 있었던 그 내용도 같이 한번 처리해볼 예정이에요. 체인 텐셔너를 탈거했고요. 캠축에 이제 톤휠에다가 스페셜 툴을 사용해서 정확한 위치 마킹을 하고 또 테스트를 해봤더니 이제 정확히 맞아요. 캠축 톤휠 쪽은 이상이 없습니다. 그리고 텐셔너를 탈거하면서 봤는데, 텐셔너가 지금 조금 움직임이 너무 무거워요. 이 텐셔너만 한번 같이 교환해 드릴 거고, 요게 캠 어저스트입니다. 캠축을 진각, 지각을 시켜서
더 빠르게 느리게 이렇게 제어를 해서 캠축의 타이밍을 제어하는 역할을 합니다. 타이밍을 제어하죠. 그래서 흡기 캠축 같은 경우는 진각, 그러니까 더 빠르게 열게끔 해주는 역할을 하고, 배기 캠축 같은 경우는 지각, 좀 더 늦게 열리게 해서 배기 밸브가 좀 늦게까지 열리고 흡기 캠축이 좀 일찍 열리게 되면 겹치는 구간이 생겨요. 동시에 열려 있는 구간, 그걸 오버랩이라고 하죠. 그런데 이 부품이 고장 나게 되면은 타이밍 위치를 정확하게 제어할 수가 없고, 또 하나 소리도 발생할 수 있어요. 이거는 뱅크1의 흡기 캠 어저스트 오리지널 파트입니다. 이 부품 값은 한 개에 132만 7천원 정도. 뭐 아무것도 아닌 주먹만한 쇳덩이가 꽤 비싸죠. 한번 확인해보고 맞습니다. 이렇게 보면은 많은 고장의 원인 중에 하나가 캠 어저스트 안에 보면 로크가, 최초 위치에 로크가 있는데 그게 고장나서 잠기지가 않아요. 로크가. 그러면 이렇게 똑같이 놓고 봤을 때 지금 이 안쪽의 위치 정렬이 다르죠. 이 캠 어저스트를 한번 조립을 진행해 보도록 하겠습니다. 설치가 이제 완료되었고요. 타이밍 체인 텐셔너가 아직 도착 전입니다. 오면은 이제 설치하고 타이밍 상태 어떤지 보고 맞춰보고, 실리콘이 묻었던 부분 전부 다 깨끗하게 청소하고 조립을 진행해 보겠습니다. 체인 텐셔너도 도착을 했고, 체인 텐셔너를 이제 설치를 해서 조립을 해야죠. 카바류도 이 차 같은 경우는 이제 이 실린더 헤드 카바 자체가 캠축을 잡아주는 베어링 역할도 하기 때문에 이 부분 역시 깨끗하게 클리닝을 해야 되고, 그다음에 기존의 가스켓 본드 묻어 있던 부분도 지금 깨끗하게 클리닝을 했습니다. 나머진 파트 클리너로 한 번 더 세척을 해서 한번 조립을 진행해 보도록 하겠습니다. 지금 뱅크1 쪽 캠 어저스트 조립이 다 끝났고, 타이밍 정확하게 맞는 것까지 확인했고요. 카바류는 싹 다 이제 클리닝을 해서 다시 본딩 처리를 해서 다 조립이 끝났어요. 그리고 이제 작업 중에 냉각수가 다 배출됐기 때문에 냉각수까지 전부 다 주입이 완료됐습니다. 일단 시동을 걸어서 그 전과 같은 소리가 나는지 한번 들어보겠습니다. 조금 떨리네요. 다시 꺼주시고, 캠 어저스트 최초에는 그 챔버에 오일이 다 비어있기 때문에 오일이 주입될 때까지는 분명히 소리가 발생할 거예요. 일단 기본적으로 오일을 채워줬으니까 이 상태에서 한 1시간 반 정도 기다렸다가 또 증상이 있는지 한번 보겠습니다. 좋아요, 댓글, 구독 부탁드려요. 자, 이제 대략 한 2시간 정도 좀 지났어요. 아까가 4시 정도였고 2시간 정도 지나서 퇴근 직전인데 소리가 어떻게 발생하는지 한번 보도록 하겠습니다. 다들 어디 갔어? 이 캠 어저스트 같은 경우가 뭐 BMW에서는 이제 이 부분을 바노스라고 하죠. 캠축의 타이밍을 제어해주는 역할을 하는데, 이 부분이 저번에도 한 댓글로 한번 누가 남겨주신 적이 있는데, VVT, 베리에이블 밸브 타이밍이라고 하죠. 국산 예를 들어서 현대기아에서도 VVT, CVVT라는 명칭으로 얘기를 했었어요. 이 차는 바노스란 명칭이 아닌 캠 어저스트라고 하고, 통칭적인 명칭은 뭐 VVT가 맞아요. 밸브의 캠샤프트를 가변을 해주는 거니까. 근데 BMW에서는 VVT를 캠축의 가변이 아닌 흡기 캠축의 흡입 밸브 양정을 제어하는 기능을 이제 밸브트로닉이라고 해서 VVT라고 합니다. 또 여기서 말하는 VVT를 BMW에서는 바노스라고 하죠. 저번에 댓글로 누가 달아주셨길래. 그 전에는 한 1시간 정도만 세워놓고 제시동 시에 까락까락까락 하는 소음이 한 3, 4초 이상 발생하다가 소리가 사라졌는데, 지금은 이제 그 증상은 다 이제 호전이 됐습니다.
요거와 비슷한 증상 중에 하나가 이제 소리는 발생을 하진 않지만 엔진 경고등이 점등되면서 시동 지연이 발생되고 막 그런 증상이 있어요. 저희가 탈거하면서 점검했던 내용, 캠축의 토닐 센서가 이제 문제가 되면서 그게 돌아가면서 그런 문제도 이 차의 이슈 중에 하나입니다. 다행히도 이 차는 캠축 쪽은 멀쩡했고요. 캠 어저스트만 교환해서 이제 증상을 개선시킬 수 있었던 내용입니다. 이렇게 벤츠 S클래스 S400 엔진 소음 점검 및 수리 영상은 마무리하도록 하겠습니다. 감사합니다.